Om Vishnu Padaya Krishna Prasthaya Bhutale Srimati Bhaktivedanta Swaminiti Namine Namaste Sarasati Devi Gaurav. Where's the crystal beetle? Where's the crystal beetle? You are riding on it. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhar Srivasati Gaur Bhaktavinda Hare Krishna, Hare Krishna, Krishna Krishna, Hare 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 Rama, Hare Rama, Rama Rama, Rama Hare Hare. So today we're going on to chapter number 11 of the Bhagavad Gita. Chapter 11 is the universal form. วันนี้นะคะเราก็จะอ่านจากบทที่11ของหนังสือภควัตกีตานะคะชื่อบทว่ารูปลักษณ์จักรวาล In chapter 10 Lord Krishna was telling Arjuna his opulences. Now in chapter 11 Lord Krishna is going to show his opulences to Arjuna. เพราะฉะนั้นในบทที่10นะคะคริชนาเนี่ยทรงพูดถึงความมั่งคั่งของพระองค์ให้อาร์จุนะฟังนะคะและในบทที่11นี้เนี่ยคริชนาจะทรงแสดงความมั่งคั่งหรือว่าแสดงรูปลักษณ์จักรวาลของพระองค์ให้ท่านดู Go ahead Okay this is from this is the last verse from the previous chapter But what need is there O Arjuna for all this detailed knowledge With a single fragment of myself I pervade and support this entire universe เป็นสรุปสุดท้ายของบทที่10นะคะบอกว่าแต่จะมีประโยชน์อันใดโออาร์จุนะกับรายละเอียดความรู้ทั้งหมดนี้ด้วยเพียงส่วนนิดเดียวของตัวข้าข้าได้แผ่กระจายและคำจุนทั่วทั้งจักรวาลนี้ So in this last verse of the 10th chapter Arjuna was describing how Lord Krishna or rather Lord Krishna is describing to Arjuna how he pervades everything simply by his form as the super soul. แล้วในบทที่10นี้นะคะคริชนาก็ทรงอธิบายว่าพระองค์เนี่ยทรงคำจุนทุกอย่างอยู่ในรูปที่พระองค์เนี่ยทรงเป็นองค์อภิวิญญาณ So the super soul is the expansion of Lord Krishna and Lord Krishna describes it here as a single fragment of himself. แล้วก็พระตัวแทนของพระองค์นะก็คือองค์อภิวิญญาณที่อยู่ภายในทุกสิ่งมีชีวิตนั่นเองแล้วก็จากนั้นเนี่ยก็พระองค์ก็ทรงค้ำจุนทั้งโลกอยู่ But that super soul is pervading everywhere. It's in the heart of every living entity and it's within every atom. แต่ว่าองค์อภิวิญญาณเนี่ยความจริงเนี่ยอยู่ทุกที่นะคะอยู่ทุกที่ในกับทุกสิ่งมีชีวิตแล้วก็ในทุกอะตอมArjuna, you ask everyone, please, they must put their computers on mute. Yes, please. Sabbe jana le mute gore gore ra boss dino hola la. Kho rop kwon thuk kon na ka hai du kan pit siang khong ton eng doy na ka. Mai ngan man ja song siang rop kwon nai sum ni na ka. Mi kon khoy du yu ta wa tha keut than hai kwam rop mue tong ni ja di mak mak. Okay. Sabbe jana le mute gore. Thank you.Go ahead, next verse, next slide. Okay, text number 3 from the 11th chapter. O greatest of all personalities, O supreme form, though I see you here before me in your actual position, as you have described yourself, I wish to see how.You have entered into this cosmic manifestation. I want to see that form of yours. So Arjuna is speaking to Lord Krishna. ในสรุปนี้นะคะท่านจะบอกว่าโอ้ผู้ยิ่งใหญ่ที่สุดในบรรดาบุคลิกภาพทั้งหลายโอ้รูปลักษณ์สูงสุดถึงแม้ข้าพเจ้าเห็นอยู่ต่อหน้าณที่นี้ในสถานภาพอันแท้จริงของพระองค์ดังที่ทรงอธิบายเกี่ยวกับตัวพระองค์เองข้าพเจ้าปรารถนาจะเห็นว่าพระองค์ทรงเสด็จเข้าไปในปรากฏการณ์ทางจักรวาลได้อย่างไรข้าพเจ้าปรารถนาจะเห็นรูปลักษณ์
นั้น So Arjuna appreciates that Krishna is directly with him and in front of him, but he is asking Krishna to show how he enters into the cosmic manifestation. Krishna เนี่ยยืนอยู่ต่อหน้า Arjuna นะคะ Arjuna ก็รู้สึกชื่นชมกับสิ่งนั้นแต่ว่า Arjuna เนี่ยมีความสงสัยอยากจะทราบว่าพระองค์เนี่ยทรงเข้ามาในปรากฏการณ์จักรวาลได้อย่างไร Go ahead. All right. So Krishna replies, My dear Arjuna, O son of Prita, see now my opulences, hundreds of thousands of varied divine and multicolored forms. O best of the Bharatas, see here the different manifestations of Adityas, Vasus, Rudras, Ashwini Kumaras, and all the other demigods, behold the many wonderful things which no one has ever seen or heard of before. สโลก5กับสโลก6นะคะกล่าวว่าองค์พระผู้ตรัสว่าอร์จุนาที่รักโอ้โอรสพระนางพริชาบัดนี้จงดูความมั่งคั่งของข้ารูปรักทิพย์ที่มีสีสันหลากหลายเป็นจำนวนร้อยร้อยพันพันรูปโอผู้ยอดเยี่ยมแห่งบารัตะณที่นี้จงดูปรากฏการณ์ต่างๆของอดิตยวาสุรุดรอักษวินีกุมาระและเทวดาองค์อื่นๆทั้งหมดจงดูสิ่งอัศจรรย์จงดูสิ่งมหัศจรรย์มากมายซึ่งไม่มีใครเคยเห็นหรือได้ยินมาก่อนSo Lord Krishna is showing this universal form to Arjuna. And Krishna นะคะก็ทรงให้ Arjuna เนี่ยเห็นรูปรักษ์จักรวาล And it's described here. There's hundreds and thousands of different forms. และตรงนี้ได้อธิบายว่ามันมีรูปรักษ์ของรูปรักษ์ที่ของพระองค์เนี่ยเป็นร้อยร้อยพันพันรูปรักษ์ And all the different demigods are within that form.แล้วก็เหล่าเทวดาทั้งหลายนะคะอยู่ในรูปลักษณ์ Remember there are 33 crore demigods จำได้ไหมคะว่าเหล่าเทวดาเนี่ยมี33ล้านองค์ And Lord Krishna is saying there's many things which people have never seen or even heard of before แต่ตรงนี้ Krishna ก็ทรงบอกว่ามันมีสิ่งที่ผู้คนเนี่ยไม่รู้แล้วก็ไม่เคยได้ยินมาก่อน Go ahead. Okay. So Lord Krishna's continuing to speak. Oh Arjuna, whatever you wish to see, behold at once in this body of mine. This universal form can show you whatever you now desire to see.And whatever you may want to see in the future, everything, moving and non-moving, is here completely in one place. But you cannot see me with your present eyes. Therefore, I give you divine eyes. Behold my mystic opulence.สรุปที่7แล้วก็8นะบอกว่าโอ้ออร์จุนะสิ่งใดที่เธอปรารถนาจะเห็นจงดูในร่างนี้ของข้าได้ทันทีรูปลักษณ์จักรวาลนี้สามารถแสดงทุกสิ่งทุกอย่างที่เธอปรารถนาจะเห็นณบัดนี้และทุกสิ่งทุกอย่างที่เธอปรารถนาจะเห็นในอนาคตทุกสิ่งทุกอย่างทั้งเคลื่อนที่และไม่เคลื่อนที่ได้มาอยู่ณที่นี้อยู่ในสถานที่เดียวกันโดยสมบูรณ์แต่เธอไม่สามารถเห็นข้าด้วยดวงตาปัจจุบันของเธอดังนั้นข้าจะให้จัตสุทิพย์แด่เธอจงดูอิทธิฤทธิ์ความมั่งคั่งของข้า Lord Krishna is telling Arjuna that he will have to give him divine eyes to see this form ดังตรงนี้นะคะ Krishna ก็บอกอาร์จุนาว่า Krishna เนี่ยจะต้องให้จัตสุทิพย์แก่พระองค์เพื่อที่อาร์จุนาเนี่ยจะสามารถเห็นพระองค์ได้ Therefore, when Lord Krishna showed this universal form, although there were many people on the battlefield,
Only a few people could see the form. เพราะว่าในการเห็นรูปลักษณ์จักรวาลทิพย์พิเศษของพระองค์นี้นะคะต้องมีจักษุทิพย์เท่านั้นถึงจะสามารถเห็นได้เพราะฉะนั้นแล้วในสนามรบเนี่ยมีแค่ไม่กี่คนที่มีแค่เฉพาะคนที่ได้เห็นรูปลักษณ์จักรวาลนี้ And Lord Krishna is saying not only will can you see things which are here now but you will see the future also in this form แล้วกฤษณาก็บอกว่าไม่ใช่แค่สิ่งที่เธอจะได้เห็นเนี่ยเธอจะเห็นสิ่งที่เป็นในปัจจุบันเท่านั้นแต่เธอสามารถเห็นสิ่งในอนาคตได้อีกด้วย So everything is there. Go ahead. ทุกอย่าง So this is the description of the universal form. Arjuna saw in that universal form unlimited mouths.Unlimited eyes, unlimited wonderful visions. The form was decorated with many celestial ornaments and bore many divine upraised weapons. He wore celestial garlands and garments, and many divine scents were smeared over his body. All was wondrous, brilliant, unlimited, all-pervading.Arjuna ทรงเห็นภายในรูปลักษณ์จักรวาลนั้นว่ามีพระโอษฐ์ไม่มีที่สิ้นสุดพระเนตรไม่มีที่สิ้นสุดภาพอัศจรรย์ไม่มีที่สิ้นสุดรูปลักษณ์ที่ประดับไปด้วยเครื่องประดับสวรรค์มากมายและทรงถืออาวุธทิพย์มากมายทรงคล้องพวงมาลัยและอาภรณ์สวรรค์มากมายมีน้ำหอมมากมายที่ฉลมไปทั่วพระวรกายของพระองค์ทั้งหมดน่าอัศจรรย์สว่างสวยไม่มีที่สิ้นสุดและแผ่กระจายไปทั่ว So we can see at this point in the description of the universal form it's quite pleasing to Arjuna he's not afraid of it yet he doesn't have any fear of it but he can see many things it's everything unlimited mouths andSo many visions and even nice ornaments were decorating the bodies. ตรงนี้นะคะอาร์จุนะเนี่ยก็ยังรู้สึกดีอยู่ในการได้เห็นนะยังไม่รู้สึกกลัวหรือว่าอะไรก็ยังสรรเสริญอยู่ว่ามีเครื่องประดับมีพวงมาลัยแล้วก็มีเครื่องอาภรณ์ที่สวยงามมากมาย And the Lord has also some nice garland, flower garland on.แล้วก็พูดถึงว่ามีพวงมาลัยที่สวยงาม So go ahead. Okay. Now we're getting a description here of this universal form. An example is given to help us understand what this universal form is like.ในนี้นะในสองสโลกนี้ก็จะอธิบายเพิ่มเติมนะเกี่ยวกับรูปลักษณ์จักรวาลว่าเป็นยังไง yes. ให้เราเห็น If hundreds of thousands of suns were to rise at once into the sky, their radiance might resemble the effulgence of the Supreme Person in that universal form.บอกว่าหากดวงอาทิตย์เป็นร้อยร้อยพันพันดวงขึ้นบนท้องฟ้าในบรรดาแสงของดวงอาทิตย์บัดนี้อาจคล้ายกับรัศมีขององค์พระควาในรูปลักษณ์จักรวาล So we know how it is when one sun is in the sky. Just imagine if there are hundreds of thousands of suns. It must be really unbearable.ตอนนี้นะคะเราเห็นได้ท้องฟ้าของเราเนี่ยมีพระอาทิตย์เพียงพระอาทิตย์ดวงเดียวแต่ในนี้บอกว่าพระอาทิตย์เป็นร้อยร้อยพันพันดวงมันจะเป็นยังไงนะถ้าท้องฟ้าเรามีพระอาทิตย์ร้อยร้อยพันพันดวง At that time, Arjuna could see in the universal form of the Lord the unlimited expansions of the universe situated in one place, although divided into many, many thousands.ในขณะนั้นอาร์จุนาทรงสามารถเห็นรูปลักษณ์จักรวาลขององค์พระควาลภาพที่แบ่งแยกอันไม่สิ้นสุดของจักรวาลสถิตณที่เดียว
ถึงแม้ว่าแบ่งแยกออกไปเป็นหลายหลายพัน So very difficult for us to understand just reading about it to try to visualize it's so important because you read it you cannot visualize it when you actually see it then you can understand what it must be like เพราะฉะนั้นเวลาเราแค่อ่านเนี่ยเรายังอาจจะแบบว่าอ๋อมันไม่ใช่อะไรมากเรายังไม่รู้สึกอะไรมากแต่ถ้าเกิดเราจินตนาการภาพตามเนี่ยเราจะรู้ถึงความน่าอัศจรรย์ Go ahead Yeah go ahead yeah Arjuna said no go back Arjuna said my dear Lord Krishna I see assembled in your body all the demigods and various other living entities. I see Brahma sitting on the lotus flower, as well as Lord Shiva and all the sages and divine serpents. Arjuna ตรัสว่า Sri Krishna ที่รักข้าพเจ้าเห็นมวลเทวดาและมวลสิ่งมีชีวิตมารวมกันในพระวรกายของพระองค์ข้าพเจ้าเห็นพระพรหมทรงประทับอยู่บนดอกบัวพร้อมทั้งพระศิวะเหล่านักปราชญ์และนาคทิพย์ทั้งหลาย So within the universal form all the different demigods are there so Lord Brahma is there he's sitting on the lotus flower and Lord Shiva and all the sages they're all there they're all included within that universal formในรูปลักษณ์จักรวาลนี้นะคะได้รวมทุกคนไว้แล้วเขาเนี่ยเห็นเหล่าเทวดามากมายเห็นพระพรหมด้วยเห็นพระศิวะด้วย So universal form comprises all the different living entities and all the different parts of the creation. Everything is there within the universal form. เพราะฉะนั้นในรูปลักษณ์จักรวาลนี้เนี่ยมีการรวมของทุกสิ่งทุกอย่างอยู่ในนั้นแล้วนะแม้แต่เหล่าเทวดาหรือว่าทุกสิ่งทุกอย่างได้รวมอยู่ในYes, go ahead. Okay. Oh, mighty armed one, all the planets with their demigods are disturbed at seeing your great form with its many faces, eyes, arms, thighs, legs, and bellies, and your many terrible teeth. And as they are disturbed, so am I.ในสโลก23ค่ะบอกว่าโอ้นักรบผู้ยิ่งใหญ่ดวงดาวทั้งหมดรวมทั้งเหล่าเทวดาทรงตกใจที่ได้เห็นรูปลักษณ์จักรวาลอันยิ่งใหญ่ของพระองค์ที่มีพระหัตถ์พระเนตรพระกรพระเผาพระนาภีและพระทนอันน่ากลัวมากมายขณะที่ทั้งหมดตกใจข้าพเจ้าก็ตกใจเช่นเดียวกันSo now, although initially seeing the universal form was pleasing to Arjuna, now it's become a disturbance to him. Arjuna is not feeling so comfortable to see it. ตอนแรกนะ Arjuna ก็รู้สึกยังสรรเสริญชมเชยอยู่แต่ว่าตอนนี้เนี่ย Arjuna เริ่มรู้สึกมีความรู้สึกตกใจนิดนึงละ Yeah, all the demigods, even the demigods are disturbed at seeing this form. แม้แต่เหล่าเทวดาเนี่ยก็ยังรู้สึกว่ามันน่ากลัวแล้วก็รู้สึกมีได้รับความสั่นสะเทือนตกใจ And so Arjuna is also, he said, they're disturbed, I'm also disturbed, Arjuna said. Arjuna บอกว่าเหล่าเทวดาเนี่ยยังรู้สึกกลัวแล้วตกใจกันหมดข้าพเจ้าก็ตกใจเช่นเดียวกัน Go ahead. Oh, all-pervading Vishnu, seeing you with your many radiant colors, touching the sky, your gaping mouths, and your great glowing eyes, my mind is perturbed by fear. I can no longer maintain my steadiness or equilibrium of mind.ในสโลก24นะคะท่านก็บอกว่าโอ้พระวิษณุผู้ทรงแผ่กระจายไปทั่วการที่ได้เห็นพระองค์พร้อมทั้งรัศมีมีที่มีรัศมีที่สีสันเจิดจัดมากมายจรดท้องฟ้า
ช่องว่าช่องว่างระหว่างพระโอษฐ์ของพระองค์และพระเนตรที่แวววับมากจิตใจของข้ายุ่งเหยิงด้วยความกลัวข้าพเจ้าทรงไม่สามารถรักษาความมั่นคงหรือความสงบของจิตใจไว้ได้ So Arjuna is offering some kind of prayer to the universal form and he's addressing Lord the Lord as all pervading Vishnu Arjuna ก็เหมือนกับถวายความเคารพต่อรูปลักษณ์จักรวาลนี้โดยการบอกว่าพระวิษณุพระองค์เนี่ยทรงแผ่กระจายไปทั่ว And he's describing how he feels fear. Although Arjuna is not a cowardly man, he's a very great warrior, a great fighter, but he feels fear seeing the universal form. ความจริงแล้วอาร์จุนะเนี่ยก็ไม่ได้เป็นคนที่ขี้ขลาดหรือเป็นคนที่ขี้กลัวแต่ว่าหลังจากความจริงเป็นนักรบที่มีความกล้าหาญด้วยซ้ำแต่พอเห็นรูปลักษณ์จักรวาลของKrishna เนี่ย Arjuna ก็ยังหวั่นไหว And Arjuna said my mind is I can't keep my mind steady I feel very disturbed แล้วก็ข้าเนี่ยไม่สามารถรักษาความสงบหรือความมั่นคงของจิตใจข้าไว้ได้แล้วก็รู้สึกรบกวนจิตใจโดนรบกวน Yeah go aheadSo more descriptions about what's happening. ก็อธิบายเพิ่มเติมนะคะเกี่ยวกับสิ่งที่เกิดขึ้น All the sons of Dhritarashtra, along with their allied kings like Bhishma, Drona, Karna, and our chief soldiers also, are rushing into your fearful mouths.And some I see trapped with their heads smashed between your teeth. บทนี้สรุปนี้บอกว่าบุตรของดีตราสตราทั้งหมดและเหล่ากษัตริย์พันธมิตรรวมทั้งบีชมาโดนาคาร์นาพร้อมทั้งผู้นำทหารของพวกเราด้วยทั้งหมดรีบเร่งเข้าไปในพระโอษฐ์อันน่าสะพรึงกลัวของพระองค์ข้าพเจ้าเห็นบางคนศีรษะฟาดไปติดอยู่ที่ระหว่างพระทนของพระองค์ So now Arjuna is seeing the form of time what is called Kala Roop and he's seeing the form of time he's seeing the future he's seeing that during the battle by the time the battle finished so many of the great soldiers are going to die อาจารย์อันนี้นะคะเป็น Kala Roop นั่นเองนะคะก็คืออรจุนะเนี่ยสามารถเห็นถึงอนาคตเห็นถึงทหารในสนามรบเนี่ยว่าหลายคนเนี่ยที่ต้องตาย So Arjuna mentions the names of some of the great warriors and he describes that they're all going in they're rushing into the mouths of the universal form indicating they're going to die they're going to give up their bodies.จะเอาจนะก็พูดนะคะถึงพูดชื่อเกี่ยวกับแม่ทัพต่างๆนะคะแล้วก็เห็นถึงความตายของพวกเขาโอเค go ahead Oh my lord so fierce of formPlease tell me who you are. I offer my obeisances unto you. Please be gracious to me. You are the primal Lord. I want to know about you, for I do not know what your mission is. โอ้พระผู้เป็นเจ้าของปวงเทวดาผู้ทรงมีรูปลักษณ์ที่ดุร้ายมากได้โปรดบอกข้าว่าพระองค์คือใครข้าขอแสดงความเคารพแด่พระองค์ผู้ทรงเป็นพระผู้เป็นเจ้าของเป็นพระผู้เป็นเจ้าองค์แรกได้โปรดกรุณาต่อข้าข้าปรารถนาที่จะทราบเกี่ยวกับพระองค์เนื่องจากข้าพเจ้าไม่ทราบว่าอะไรคือภารกิจของพระองค์
So Arjuna is showing a very reverential mood. He's offering prayers to the universal form, and he's asking the Lord to tell him what is his mission. เมื่อ Arjuna เห็นเช่นนี้แล้วนะคะ Arjuna ก็รู้สึกว่าพระองค์เนี่ยรู้สึกมีความเกรงกลัวนะคะก็เลยสอบถามว่าความจริงแล้วเนี่ยพระองค์ทรงเป็นใครกันแน่แล้วก็ทรงช่วยบอกถึงภารกิจของพระองค์กับข้าด้วย He's asking the Lord, please tell me who you are. ท่านก็ถามกับพระผู้เป็นเจ้าถามกับอวตารรูปลักษณ์นี้ว่าบอกข้าพเจ้าทีเถิดว่าพระองค์เป็นใคร But Arjuna at the same time can understand that he's very great. He calls him the Lord of Lords. So he understands he's very that the universal form is the form of the Supreme Lord. แต่ Arjuna เนี่ยก็มีปัญญามากพอที่รู้ว่าพระองค์เนี่ยทรงเป็นใครพระองค์ทรงเรียกว่าพระผู้เป็นเจ้าของพระเจ้าหรือว่าพระผู้เป็นเจ้าองค์แรก But it's not an eternal form. It's a material form because all the demigods are material. Everything in the universal form is material. So that universal form is also material. เพราะฉะนั้นทุกสิ่งทุกอย่างในรูปลักษณ์จักรวาลนี้เนี่ยถือว่าเป็นวัตถุเพราะว่าสิ่งที่มีประกอบอยู่เนี่ยเป็นเหล่าเทวดาองค์ต่างๆอะไรอย่างเงี้ยพวกท่านเหล่านี้ก็ถือว่าเป็นวัตถุทั้งหมดเพราะฉะนั้นแล้วรูปลักษณ์นี้จึงถือว่าเป็นรูปลักษณ์วัตถุ And material means temporary. It's not an eternal spiritual form. รูปลักษณ์วัตถุนะที่นี้เนี่ยทำไมถึงบอกเช่นนี้ก็เพราะว่าเป็นรูปลักษณ์ที่ไม่ถาวรนั่นเอง Go ahead.The Supreme Personality of Godhead said, Time I am, the great destroyer of the worlds, and I have come here to destroy all people. With the exception of you, the Pandavas, all the soldiers here on both sides will be slain. บุคลิกภาพสูงสุดแห่งพระเจ้าตรัสว่าข้าคือการเวลาอันยิ่งใหญ่ที่ทำลายโลกทั้งหลายข้ามาที่นี่เพื่อทำลายผู้คนทั้งหมดยกเว้นแต่เธอพวกพันเดวะทหารทั้งสองฝ่ายณที่นี้จะถูกสังหารหมด So the Lord is answering the questions of Arjuna. He's identifying himself as time. ดังตรงนี้นะ Krishna ทรงอธิบายให้กับ Arjuna ทราบว่าพระองค์เนี่ยคือการเวลา And what was his mission?The Lord said, I've come here to destroy all people except for you, the Pandavas. แล้วพระองค์ก็ทรงบอกถึงพระภารกิจของพระองค์ว่าพระองค์ทรงมาเพื่อที่จะทำลายล้างทุกคนยกเว้นพวกพันดวะแล้วก็เธออาร์จุนะ Yes, go ahead. Therefore, the Supreme Lord is speaking to Arjuna. Therefore, get up.Prepare to fight and win glory. Conquer your enemies and enjoy a flourishing kingdom. They are already put to death by my arrangement. And you, O Savyasachi, can be but an instrument in the fight. ดังนั้นจงลุกขึ้นเตรียมตัวสู้แล้วเธอจะได้รับการสรรเสริญเอาชนะศัตรูและมีความสุขกับราชอาณาจักรที่เจริญรุ่งเรืองจากการตรัสเตรียมของข้าพวกเขาได้ตายไปแล้วและเธอโอสัพเพสัจจิเป็นเพียงเครื่องมือในการต่อสู้ So this is a very inspiring statement by Lord Krishna to Arjuna and to all of us ตรงนี้เนี่ยเป็นคำสอนที่ดีของ Krishna ให้กับ Arjuna แล้วก็ให้กับพวกเราทุกคนWe have to conquer our enemies, and our enemies are lust, anger, greed, illusion, madness, and envy. These kind of things. ศัตรูของเรานะคะก็คือความโกรธความโลภความหลงอันนี้นะเป็นศัตรูของเรา So, Lord Krishna is telling us. He's telling Arjuna, just be an instrument.In other words, Lord Krishna is already arranging everything.
We just have to be an instrument in the service of Krishna. We are not the doer, but we are instruments. เพราะฉะนั้นเหมือนกับที่ Krishna ทรงตัดเตรียมทุกอย่างไว้แล้วนะที่นี้นะคะแล้วก็พวกเราเนี่ยก็เป็นได้เพียงแค่เครื่องมือเฉยๆแต่ว่าผู้ที่กระทำจริงๆเนี่ยก็คือ Krishna. Lord Krishna tells Arjuna, they're already put to death by my arrangement. So Krishna's arrangement is there. And we just have to be the instrument. We just have to surrender to Krishna and be an instrument in his service. เพราะฉะนั้นทุกอย่างเนี่ยได้เตรียมตรัสเตรียมโดย Krishna ไว้แล้วสิ่งที่เราจะต้องเป็นก็คือเป็นแค่เพียงเครื่องมือเฉยๆ Go ahead. Now Arjuna is replying to Lord Krishna. After hearing all this from Lord Krishna, Arjuna is replying, he's offering prayers to Krishna. แล้วหลังจากนี้เนี่ย Krishna เนี่ยก็ทรงตอบ Arjuna. ไอ้ Arjuna เนี่ยก็ทรงตอบสรรเสริญ Krishna. Because Krishna had shown the universal form, so Arjuna could understand Krishna's position. That he is actually the supreme personality of Godhead. แล้วหลังจากที่ Krishna ทรงแสดงรูปลักษณ์จักรวาลให้เห็นแล้วเนี่ย Arjuna เนี่ยทรงเข้าใจแล้วว่าพระองค์ทรงเป็นบุคลิกภาพสูงสุดแห่งพระเจ้า So Arjuna feels guilty that he's been very familiar. He hasn't shown much respect to Krishna. แล้วก็ Arjuna เนี่ยก็รู้สึกผิดที่ตนเองเนี่ยไม่ได้ให้ความเคารพต่อ Krishna มากนักArjuna says, thinking of you as my friend, I have rashly addressed you, O Krishna, O Yadava, O my friend, not knowing your glories. Please forgive whatever I may have done in madness or in love. I have dishonored you many times, jesting as we relaxed, lay on the same bed, or sat.Or ate together, sometimes alone and sometimes in front of many friends. Oh, infallible one, please excuse me for all those offenses. Arjuna ก็จะตรัสนะคะในสรณีว่าคิดว่าพระองค์ทรงเป็นพระสหายข้าเรียกพระองค์อย่างไม่ใคร่ควรว่าโอ้ Krishna โอ้ Yadava โอ้เพื่อนข้าโดยไม่ทราบพระบารมีของพระองค์ได้โปรดให้อภัยโทษแก่ข้าที่กระทำต่อพระองค์ด้วยความบ้าคลั่งหรือด้วยความรักข้าพเจ้าไม่ให้เกียรติต่อพระองค์หลายครั้งได้ล้อเล่นกับพระองค์ขณะที่เราพักผ่อนหย่อนใจบนเตียงนอนบนเตียงเดียวกันนั่งหรือรับประทานอาหารด้วยกันบางครั้งอยู่ด้วยกันสองคนและบางครั้งอยู่ต่อหน้าเพื่อนๆมากมายโอ้ผู้ไม่มีความผิดพลาดได้โปรดกรุณายกโทษแก่ข้าพเจ้ากับความผิดพลาดทั้งหลาย So Arjuna had a very intimate relationship with Lord Krishna and they were very close friends So Arjuna would sometimes joke with Krishna and he would call him he would say things likeOh my friend, and he, in this way he would like being nice to Krishna, because Arjuna was thinking I'm much better. I'm a better position than Krishna. But now he understands Krishna is actually Bhagavan. So Arjuna realizes he has not been very respectful to Krishna.ตอนแรกเนี่ยคือ Krishna กับ Arjuna เนี่ยมีความสัมพันธ์ที่ใกล้ชิดกันมากแบบเป็นฉันเพื่อนแล้ว Arjuna เนี่ยก็ไม่ได้คิดกับ Krishna อะไรมากแล้วก็บางครั้งเนี่ยก็ยังคิดว่าตนเองเนี่ยยังมีแบบว่ามีเกียรติแบบสูงกว่า Krishna อีกนะอะไรบางทีก็ยังลงพิษคิดอย่างนั้นอยู่แล้วก็ไม่ได้คิดกับ Krishna แบบจริงจังมากคิดว่าแค่เป็นเหมือนเพื่อนหรือญาติ just Krishna's fatherwas Vasudeva. But Vasudeva was not really a Maharati. He was just a politician. So Arjuna
His family, they were all Maharathis. They were great fighters. So Arjuna would sometimes joke with Krishna that, oh, you're just, you know, you're Yadava. You're not a Maharathi. Your people, your families are not equal to our family. เพราะฉะนั้นคุณพ่อของคริสนาเนี่ยวาสุเดฟท่านเนี่ยก็เป็นแค่ยาดาวะนะคะไม่ได้เป็นมหาราติก็คือท่านเป็นแค่เหมือนกับคนที่มีเป็นนักการเมืองแล้วก็เป็นนักการเมืองไม่ได้เป็นเหมือนกษัตริย์หรือว่าอะไรอย่างงี้เพราะฉะนั้นบางทีเนี่ยอาร์จุนะก็จะมีการหยอกล้อเล่นแล้วบอกว่าเธอเนี่ยเป็นยาดาวะนะไม่ได้เป็นมหาราติAnd when Arjuna said, "Oh my friend," then he's flattering Krishna because actually he's thinking Krishna's, you know, they're just, you know, they're not great soldiers. So, but I will allow Krishna to be my friend. แล้วก็บอกว่าพวกเขาเนี่ยไม่ใช่เป็นทหารอะไรนะแต่ว่าเราแต่ฉันจะอนุญาตให้ Krishna เนี่ยมาเป็นเพื่อนของฉันAnd we see how the relationship is. Arjuna said that we would lay together and we would eat together. Now, usually, you know, when the spiritual master comes, you know, we have to give respect to the spiritual teacher that they will sit on a higher level and they won't sit with us and they won't, we won't be able to treat them so intimately. We have to show respect for them.But Arjuna didn't do that for Lord Krishna, and now he feels bad about it. เราตามหลักการจริงๆแล้วถ้าเกิดว่าพระอาจารย์ทรงมาเนี่ยเราจะต้องมีการให้ความแสดงความเคารพอย่างเช่นจัดเตรียมที่นั่งที่พิเศษหรือว่าที่สูงกว่าเราหรือว่าทำให้ความเคารพที่มากกว่าที่ไม่ได้เหมือนกับอยู่ระดับเดียวกับเราแต่ว่าอาร์จุนะเนี่ยไม่ได้ทำอะไรแบบนั้นมาให้เราเลยเพราะฉะนั้นอาร์จุนะก็เลยรู้สึกGo ahead. Okay. After seeing this universal form, Arjuna speaking, after seeing this universal form, which I have never seen before, I am gladdened, but at the same time, my mind is disturbed with fear. Therefore, please bestow your grace upon me.And reveal again your form as the personality of Godhead, O Lord of Lords, O Abode of the Universe. และตอนนี้อาร์จุนาก็จะพูดอีกทีหนึ่งนะคะบอกว่าหลังจากได้เห็นรูปลักษณ์จักรวาลที่ไม่เคยเห็นมาก่อนนี้ข้าพเจ้ารู้สึกดีใจแต่ในขณะเดียวกันจิตใจของข้าพเจ้าสับสนด้วยความกลัวฉะนั้นได้โปรดกรุณาเปิดเผยรูปลักษณ์องค์พระควานอีกครั้งโอ้พระเจ้าของปวงเทวดาโอ้ที่พักพิงแห่งจักรวาล So Arjuna is grateful. He saw the universal form, but he said, "You know, I'm not comfortable with it. So I want to see your form as the personality of God." ตรงนี้นะ Arjuna ก็จะบอกว่าข้าเนี่ยได้เห็นในเห็นรูปลักษณ์จักรวาลของพระองค์ที่ไม่เคยเห็นมาก่อนข้ากับพระเจ้าเนี่ยก็รู้สึกดีใจนะแล้วก็รู้สึกสับสนกลัวนิดหน่อยแต่ว่าอยากจะเห็นรูปลักษณ์องค์พระควานของพระองค์อีกครั้ง Go ahead So when Arjuna thus saw Krishna in his original form he said O Janardan seeing this human-like form so very beautifulI am now composed in mind, and I am restored to my original nature. ดังนั้นเมื่ออาร์จุนะทรงเห็นคริสนาในรูปลักษณ์เดิมของพระองค์แล้วจึงตรัสว่าโอ้จนาดนะเมื่อได้เห็นรูปลักษณ์คล้ายมนุษย์ที่มีความสว่างสวยมากนี้บัดนี้ข้าตั้งสติได้แล้วและได้กลับคืนมาสู่สภาพตามธรรมชาติเดิมของข้าพเจ้า So Krishna, Lord Krishna, first of all showed the forearm form of Lord Vishnu, and then he showed the two-arm form of Lord Krishna playing the flute.
ตอนแรกเนี่ยคริชนาก็ทรงแสดงรูปลักษณ์สี่กรของพระองค์ให้เห็นก่อนและหลังจากนั้นก็เป็นรูปลักษณ์สองกร Now some people think that the forearm form of Vishnu must be greater than the two-arm form, but actually it's the two-arm form which is the original supreme form. บางครั้งเนี่ยจะบอกว่าพระวิษณุสี่กรเนี่ยอาจจะยิ่งใหญ่กว่าคริชนาสองกรแต่ความจริงแล้วเนี่ยรูปลักษณ์เดิมแท้ของพระองค์คือคริชนาสองกร And the form of Vishnu comes from Lord Krishna. เพราะว่ารูปลักษณ์สี่กรของพระวิษณุมาจากคริชนา We saw when Devaki and Vasudev gave birth to Krishna, Krishna appeared in his forearm form. เราเห็นได้ว่าตอนที่เดวากีและวาสุเดฟเนี่ยให้กำเนิดคริชนาเนี่ยตอนคริชนาปรากฏเนี่ยจะเห็นคริชนาปรากฏในรูปสี่กร So Vasudev and Devaki offered prayers to the Lord. แล้ววาสุเดฟและเดวากีเนี่ยก็จะถวายบทมนต์สรรเสริญพระองค์ But when Krishna appeared in his two-arm form in the home of Nanda Maharaj, then Nanda Maharaj and Mother Yashoda they never offered prayers to Krishna. แต่ว่าตอนที่คริชนาทรงปรากฏที่บ้านของคุณแม่ยโชดากับนันดามาราชเนี่ยพระองค์ทรงปรากฏในรูปสองกรเพราะฉะนั้นคุณแม่และคุณพ่อเนี่ยก็ไม่ได้ถวายบทมนต์อะไรต่อพระองค์ They have pure love for Krishna. แต่สิ่งที่พวกท่านมีก็คือมีความรักที่บริสุทธิ์ให้กับพระองค์ Go ahead. My dear Arjuna, only by undivided devotional service can I be understood as I am, standing before you, and can thus be seen directly. Only in this way can you enter into the mysteries of my understanding. Arjuna ที่รักการอุทิศตนเสียสละรับใช้ที่ไม่แบ่งปันเท่านั้นจึงสามารถเข้าใจข้าตามความเป็นจริงซึ่งยืนอยู่ต่อหน้าเธอสามารถเห็นได้โดยตรงด้วยวิธีนี้เท่านั้นที่เธอสามารถเข้าไปในความเร้นรับแห่งการเข้าใจค่ะ So we want to understand Krishna, we have to cultivate pure devotion for Krishna through the mood of service. ถ้าเราอยากจะเข้าใจคริชนาเราจะต้องเข้าไปในอารมณ์แห่งการอุทิศตนเสียสละรับใช้ที่บริสุทธิ์โดยก็คืออารมณ์แห่งการรับใช้ And this instruction will come again and again in the Bhagavad Gita. Lord Krishna is stressing that he can only be understood by devotion. จุดนี้เนี่ยจะเป็นสิ่งที่ตรัสครั้งแล้วครั้งเล่าในพระบทกิตาซึ่งคริชนาจะย้ำแล้วย้ำอีกว่าจะสามารถเข้าใจพระองค์ได้จากการที่เราเนี่ยปฏิบัติการอุทิศตนเสียสละรับใช้ต่อพระองค์ Go ahead. My dear Arjuna, he who engages in my pure devotional service, freed from the contaminations of fruitive activities and mental speculation, he who works for me, who makes me the supreme goal of his life, and who is friendly to every living being.He certainly comes to me. Arjuna ที่รักผู้ปฏิบัติในการอุทิศตนเสียสละรับใช้ข้าด้วยความบริสุทธิ์ใจเป็นอิสระจากมลทินแห่งกิจกรรมเพื่อผลทางวัตถุและการคาดคะเนทางจิตใจผู้ที่ทำงานให้แก่ข้ามีข้าเป็นจุดมุ่งหมายสูงสุดในชีวิตและเป็นมิตรกับทุกๆชีวิตแน่นอนว่าเขาจะมาหาข้าSo this is the end of the chapter, and Lord Krishna is describing to Arjuna how we can do this devotional service. And this is the end of the chapter, and Lord Krishna is describing to Arjuna how we can do this devotional service. And in the purport, Srila Prabhupada writes about Krishna karma.He said, we have to work for Krishna, doing work for Krishna, Krishna karma. และในคำอธิบายศิลปพันธ์จะอธิบายในส่วนของ Krishna karma ก็คือทำงานเพื่อ Krishna.
But it's not just only working for Krishna. There's other things also involved. We have to be friendly to all living beings. แต่มันไม่ใช่แค่สิ่งนี้สิ่งเดียวก็คือไม่ใช่ทำงานเพื่อกฤษณาอย่างเดียวแต่อีกคุณสมบัตินึงก็คือการที่เราเนี่ยจะต้องมีจิตใจที่ดีกับทุกๆสิ่งมีชีวิต We have to also make Krishna the goal of our life.แล้วก็ให้กฤษณาเนี่ยเป็นจุดมุ่งหมายสูงสุดของชีวิต Yeah, many people the goal of their life they want to be rich, they want to be famous, they want power, position. ผู้คนมากมายเนี่ยจุดมุ่งหมายของเขาก็คืออยากจะมีความร่ำรวยอยากจะเป็นคนรวยอยากจะมีสิ่งนู้นอยากจะมีสิ่งนี้อยากจะดังFor the devotee, for the pure devotees, their goal of life is simply Krishna, service to Krishna. สำหรับสาวกแล้วเนี่ยจุดมุ่งหมายสูงสุดของชีวิตเขาเนี่ยคือกฤษณาอย่างเดียวคือการรับใช้ให้กับกฤษณา And we have to serve Krishna without any desire to enjoy the results of the work and without any desire for liberation. และเราก็ควรที่จะรับใช้กฤษณาโดยไม่หวังผลต่อผลของโดยไม่หวังผลแห่งการกระทำของมันหรือไม่หวังผลที่จะมีความสุขกับผลของมัน Go ahead. So we're going to see how many different times Krishna showed the universal form, the Virat Rup. เราจะมาดูกันว่ากี่ครั้งที่กฤษณะเนี่ยทรงแสดงรูปลักษณ์จักรวาลHere's the first time when Krishna was a young child. He was drinking the milk from his mother's breast. And then he yawned. After taking mother's milk, he was feeling tired and he yawned. And when he opened his mouth, Mother Yashoda could see in his mouth all the universe. อันนี้ก็เป็นตอนแรกนะคะที่กฤษณะเนี่ยทรงได้ที่กฤษณะทรงให้เห็นรูปลักษณ์จักรวาลของพระองค์ก็คือตอนที่คุณแม่ยโชดาเนี่ยป้อนนมให้กับกฤษณะตอนเด็กแล้วกฤษณะเนี่ยก็ทรงหาวแล้วตอนที่พระองค์ทรงหาวเนี่ยตอนเนี้ยคุณแม่จะเห็น She could see within her child's mouth all the different features of the universe the sun and the moon and mountains and rivers everything was thereแล้วเวลาคริชนาหาวอ้าปากค้างไว้เนี่ยก็จะเห็นคุณแม่จะเห็นเป็นเห็นท้องฟ้าเห็นภูเขาเห็นแม่น้ำเห็นพระจันทร์เห็นพระอาทิตย์เห็น Yeah go ahead This is the second time Krishna shows the universal form This happened one day Balaram told Mother Yashoda that Krishna had been eating dirt. So Mother Yashoda told Krishna, she asked Krishna, have you been eating dirt? And Krishna said, no, Balaram's jealous of me. He's envious of me. He wants to get me in trouble. So then Mother Yashoda said, then open your mouth. I want to see. มีครั้งหนึ่งนะคะ Krishna เนี่ยก็ทรงเล่นอยู่แล้วในตอนที่พระองค์เล่นอยู่เนี่ยปรากฏว่าพระองค์จะทรงกินดินเข้าไปเสร็จนั้นบาลารามเนี่ยก็จะไปฟ้องคุณแม่ยโสดาบอกว่าเนี่ยน้องกินดินแล้วกฤษณะกินดินเข้าไปเสร็จนี้พอคุณแม่บอกว่ากฤษณะกินดินจริงหรือเสร็จนี้กฤษณะก็จะบอกว่าอ๋อผมเนี่ยไม่ได้กินครับเนี่ยบาลารามเนี่ยอิจฉาผมเขาก็เลยไปฟ้องคุณแม่แบบนี้คุณแม่บอกอ๋อถ้าไม่ได้กินจริงๆไหนลองอ้าปากซิแม่ขอดูหน่อย And when Lord Krishna opened his mouth Mother Yashoda could see in his mouthShe could see all the living entities and outer space, all the planets and the mountains and rivers, and she could even see her own self there within his mouth. แล้วก็อย่างนั้นนะคะก็จะให้คุณแม่เนี่ยอ้าปากจริงๆพอคุณแม่อ้าปากจริงๆเนี่ยปรากฏว่าพอกฤษณาอ้าปากจริงๆเนี่ยคุณแม่ก็จะเห็นนะคะเห็นทุกสิ่งทุกอย่างในปากของกฤษณะเห็นเป็น
เห็นโลกเห็นจักรวาลเห็นดาวเคราะห์ต่างๆแล้วก็จะเห็นตัวเองเนี่ยในปากของคริชนาด้วย Go ahead. Okay, this is now the third form. Third time Krishna showed the universal form. This happened when Lord Krishna was requested to go to visit the Kauravas, to go and see Dhritarashtra and Duryodhan and ask them to make peace and not have the battle of Kurukshetra. ตอนที่3นะคะครั้งที่3เนี่ยที่พระองค์ทรงแสดงรูปลักษณ์จักรวาลเนี่ยก็เป็นตอนที่คริชนาเนี่ยทรงไปเจอกับพวกโครับนะคะแล้วก็เจอเพื่อที่จะยุติสงครามนั่นเองไปคุยกับพวกเขาดีๆโดยที่จะไม่ให้ทำสงครามเป็นทูตนะคะพระองค์ทรงเป็นทูตไป So Lord Krishna came as a messenger on behalf of Maharaj Yudhisthira to requestDhritarashtra and Duryodhan and their family that they should have peace, make peace. พระองค์เนี่ยทรงเป็นทูตหรือเป็นตัวแทนของมาราจูดิสทีร์นะคะในการไปเจรจาในครั้งนี้ But they did not agree, and Duryodhan was very adamant. No, no, I'm not going to make. We have to have war. So then Lord Krishna was going to leave.But as he was going to leave, Duryodhan thought that he would try to arrest Lord Krishna. ขณะที่ Krishna ทรงบอกสารนี้ให้ฟังแล้ว Duryodhan ก็ยังไม่ฟังแล้วก็บอกว่าไม่ยังไงเราก็ต้องทำสงครามยังไงเราก็ต้องทำสงครามเสร็จ Krishna ก็บอกอ๋อโอเคถ้าเธอต้องการเช่นนั้นแล้ว Krishna ก็กำลังจะกลับแล้วแต่ในขณะที่ Krishna จะกลับเนี่ยปรากฏว่า Duryodhan ก็จะพยายามจับพระองค์ไว้ So when DuryodhanSent his soldiers, and they all came to try to arrest Krishna. At that time, Krishna assumed his universal form, and of course, the universal form was so great they couldn't do anything. They didn't know what to do. แล้วก็ดุริยดอนเนี่ยก็สั่งให้ทหารของเขาเนี่ยจับคริชนาไว้ในขณะที่ทหารกำลังจะเข้าจับคริชนาเนี่ยคริชนาก็ทรงแสดงรูปลักษณ์จักรวาลให้ดูพอพวกเขาเห็นรูปลักษณ์จักรวาลแล้วทุกคนก็กลัวแล้วก็ทำอะไรไม่ถูก because there was fire coming from his mouth and there were so much rays so much it was so bright so effulgent and they could see all the different demigods they could see the all the different features of the universal form เพราะว่าเขาเห็นรูปลักษณ์จักรวาลเนี่ยก็มีแสงสว่างอันเจิดจรัสออกมาจากพระวรกายของพระองค์แล้วก็มีเห็นเหล่าเทวดาเห็นทุกสิ่งทุกอย่างอยู่ในรูปลักษณ์จักรวาลอันใหญ่นี้ So although they saw this universal form still they didn't they were not they were so stupid they still decided to have war and they didn't surrender to Krishna ถึงแม้เนี่ยเขาได้เห็นรูปลักษณ์จักรวาลนี้แล้วเนี่ยเขาก็ยังไม่คิดสำนึกในการที่จะสิโรราชต่อคริชนาอีกนะเขาก็ยังคิดที่จะทำสงครามต่อ They thought, oh, this Krishna, he's just got some mystic power. He's a powerful yogi. He did some magic trick on us. That's why he did this form. แล้วเขาก็ยังมีแนวคิดที่ว่าความจริงแล้วคริชนาเนี่ยก็เป็นโยคีเฉยๆที่เขาเนี่ยสามารถแสดงพลังอำนาจพิเศษให้เราเห็นได้ Go ahead. So then the fourth form, this was seen.On the battlefield at Kurukshetra, just before, just as we are reading today from chapter 11 of the Bhagavad Gita. The ครั้งที่สี่นะคะก็เป็นครั้งที่พระองค์ทรงแสดงรูปลักษณ์จักรวาลในตอนบทที่11ของพระกฤติกาที่แสดงให้องค์อัจจุนะเห็น We should understand these universal forms are different. They have different features and they show different things. They're not all the same.เราจะต้องเข้าใจว่ารูปลักษณ์จักรวาลของพระองค์เนี่ยก็มีการแสดงให้เห็นในรูปแบบที่แตกต่างกันไม่ได้เหมือนกันทุกครั้ง And the form which Arjuna saw at this battlefield of Kurukshetra at the time of the battle no one had seen that before that was the first time anybody saw that รูปลักษณ์จักรวาลที่คริชนาทรงปรากฏให้ทรงแสดงให้อัจจุนะเห็นเนี่ยเป็นรูปลักษณ์จักรวาลแบบที่ไม่มีใครเคยเห็นมาก่อนในอดีต
Yeah, go ahead. Yeah. Number five. Okay, the fifth time. This was after the war, and Krishna had gone back to Dwarka, and there was a sage came to meet him. And this sage was upset that Krishna didn't stop the war. He said, why you encourage the war? You should not, you should have stopped it. อันนี้ก็เป็นครั้งที่5นะคะที่พระองค์ทรงแสดงรูปแบบจักรวาลก็เป็นหลังจากที่สงครามเนี่ยเสร็จสิ้นสงครามลงแล้วคริชนาเนี่ยก็กลับไปที่ดวารกาและในตอนนั้นเนี่ยคริชนาจะทรงเจอกับฤาษีท่านหนึ่งนะคะแล้วฤาษีท่านนี้เนี่ยก็จะรู้สึกว่าทำไมคริชนาถึงไม่ยอมหยุดสงครามทำไมถึงส่งเสริมให้มีสงครามครั้งนี้ขึ้น So the sage was going to curse Krishna so then Krishna showed the universal form แล้วฤาษีท่านนี้เนี่ยก็กำลังจะสาปแช่งคริชนาและก่อนที่เขาจะทำการสาปแช่งเนี่ยคริชนาก็แสดงรูปลักษณ์จักรวาลให้เขาเห็นเสียก่อน And when he saw when the sage saw the universal form then he understood who Krishna was and he offered his respectful obeisances to him แล้วเวลาที่ฤาษีท่านนี้เนี่ยเห็นรูปลักษณ์จักรวาลของคริชนาแล้วเนี่ยเขาก็เลยรู้เลยว่าคริชนาเนี่ยทรงเป็นใครกันแน่และเขาก็แสดงความเคารพต่อพระองค์ Go ahead. So here we have the sixth time of the universal form. This was at the time of Bali Maharaj, when Bali Maharaj took three steps of land. และครั้งที่6นะคะที่พระองค์ทรงแสดงรูปลักษณ์จักรวาลก็เป็นตอนที่พระองค์เนี่ยทรงแสดงให้กับบาลีมหาราชทรงเห็นนะคะตอนที่ท่านเนี่ยขอ3ก้าวYeah, Bali Maharaj gave charity to Lord Vamanadeva. Lord Vamanadeva is Vishnu, and he came to beg charity because he wanted to get back the heavenly planets for the demigods. Bali Maharaj, ha, นี่เนี่ยก็เป็น Vamanadeva นะคะก็เป็นอวตารของพระวิษณุเหมือนกันนะคะที่ท่านเนี่ยมาในรูปของความแค่แล้วก็จะมาขอทานจาก Bali Maharaj คือขอสามก้าวแล้วก็ท่านมาด้วยภารกิจที่จะเอาสวรรค์เนี่ยคืนให้กับเราเทวดานะท่านก็จะขอ3สเต็ป Bali Maharaj was the grandson of Prahlad so he was a great devotee Bali Maharaj เนี่ยเป็นหลานของ Prahlad นะหลานเลี้ยงของ Prahlad So when Lord Vamanadeva came to beg he agreed to give him three steps of land and Lord Vamanadeva covered the whole universe so at that time he showed his universal formแล้วก็ตอนนั้นเนี่ยแล้วท่านเนี่ยก็จะขอ3ขอบาลีมาราช3ก้าวนะแล้วบาลีมาราชก็จะให้แล้วก็ท่านก็จะก้าวยาวๆมากแล้วก็ตอนในช่วงนั้นเนี่ยท่านพระวิษณุก็จะแสดงรูปลักษณ์จักรวาลให้เห็น And the form and the universal form he was able to cover all the universe ในรูปลักษณ์จักรวาลนี้เนี่ยพระองค์ก็ทรงครอบคลุมทั้งจักรวาลให้ดู Okay go aheadAnd then the seventh time, this comes in the time of Lord Chaitanya Mahaprabhu, Advaita Acharya, who he was the one who brought Lord Chaitanya here from the spiritual world. So he asked Lord Chaitanya to show the universal form. และครั้งที่เจ็ดนะคะก็เป็นครั้งที่พระองค์เนี่ยทรงแสดงให้กับท่านAdvaita Acharya ได้เห็นนะคะก็เป็นในช่วงลีลาของเจตนียมหาประบูเมื่อ500ปีที่แล้วเพราะท่าน Advaita Acharya เป็นบุคคลที่เชิญพระองค์เจ้าเจตนียให้ลงมาในโลกนี้ Yeah, Advaita Acharya had come in the world first and he saw the world was very fallen. Now Advaita Acharya, he's the expansion of Mahavishnu. So he's very powerful. But when he saw the world so fallen and so many sinful things,He thought, I cannot save it. Lord Krishna has to come himself. So he prayed for Lord Krishna to come. And Krishna came as Lord Chaitanya Mahaprabhu. ความจริงท่านอัดไวตาจาริยะเนี่ยท่านก็เป็นภาคบันแยกของมหาวิชนุอีกทีหนึ่งนะคะแต่ท่านก็มีพลังอำนาจมากแล้วแล้วพอท่านมาในเมื่อ500ปีที่แล้วมาในกาลยุคเนี่ยท่านก็เห็นสภาวะของคนในกาลยุคเนี่ยซึ่งมันย่ำแย่มาแล้วท่านก็รู้สึกว่าท่านก็เลยได้ขอร้องนะคะให้พระองค์เจ้าเจตนียสงบ So one day Advaita Acharya asked Lord Chaitanya, he said, can
Please show me the universal form. So Lord Chaitanya showed the universal form to Advaita Acharya. แล้ววันหนึ่งเนี่ยท่านอดเวตาจารย์ก็ทรงขอพระองค์เจ้าเจตัญญาบอกว่าได้โปรดทรงแสดงรูปลักษณ์จักรวาลให้ข้าดูด้วยเถอะแล้วพระองค์เจ้าเจตัญญาเนี่ยก็เลยทรงแสดงรูปลักษณ์จักรวาลให้ดู And seeing the universal form, Advaita Acharya was very happy. And he understood Chaitanya Mahaprabhu to be the Supreme Personality of Godhead. และเมื่อได้เห็นรูปลักษณ์จักรวาลของที่เจตนามาวูชูใช่ไหมคะท่านอัปปิตาจารย์เนี่ยก็รู้สึกดีใจมากแล้วก็เข้าใจว่าพระองค์เจ้าเจตนาทรงเป็นบุคลิกภาพสูงสุดแห่งพระเจ้า So these are seven different occasions in which the universal form was shown. อันนี้นะก็เป็นเจ็ดสถานการณ์ที่คริสต์เนี่ยทรงแสดงรูปลักษณ์จักรวาล So it wasn't just once. It wasn't just only one time on the battlefield of Kurukshetra. There's been many times when Krishna. ไม่ใช่แค่ครั้งเดียวในสนามรบกุรุเชตรานะคะแต่ว่ารวมทั้งหมดเป็นเจ็ดครั้งด้วยกัน Okay, go ahead. Arjuna said, "O Master of the senses, the world becomes joyful upon hearing your name." And thus everyone becomes attached to you. แล้วในตอนนี้นะคะมันก็จะกล่าวว่าอจุนาตรัสว่าโอ้เจ้าแห่งประสาทสัมผัสทั้งโลกรื่นเริงยินดีที่ได้ยินพระนามของพระองค์ดังนั้นทุกคนจึงมายึดมั่นอยู่ที่พระองค์แม้ว่ามนุษย์ที่สมบูรณ์ถวายความเคารพแด่พระองค์เหล่ามารลงผิดSo Arjuna has understood the importance of the holy name of Lord Krishna. He's encouraging everyone to chant the name. And by chanting the name, everyone will become happy and they will all become attached to Krishna. ดังตรงนี้นะ Arjuna ก็สรรเสริญพระนามของพระองค์นะคะเพราะว่าทุกคนเนี่ยจะมายึดมั่นอยู่ที่พระองค์แต่อันนี้เนี่ยพระองค์ Arjuna ก็สรรเสริญOkay, yes. Any questions? นี่เราก็จบนะคะอันนี้เปิดโอกาสให้ถามคำถามถ้ามีคำถามก็ยกมือถามได้นะคะWe see everybody chants the holy name in different ways.The Christians, they also chant. They're chanting the Catholic Church. They chant on beads. They chant the, what's called the rosary. And the Buddhists, they have beads and also they chant. And the Muslim people, they also have beads. They're also chanting. And people who worship Lord Shiva, they have beads. They also chant. เราจะเห็นได้ว่าทุกศาสนานะคะจะมีการสวดมนต์บนประคำไม่ว่าจะเป็นศาสนาพุทธนะคะศาสนาคริสเตียนหรือศาสนาอิสลามหรือว่าใครที่บูชาเหล่าเทพอย่างเช่นบูชาพระศิวะเขาก็จะมีประคำที่ใช้สวดกัน So the chanting of the holy name is very much understood in all the different religious traditions of the world การสวดภาวนาพระนามศักดิ์สิทธิ์เนี่ยเป็นสิ่งที่เข้าใจแล้วก็ยอมรับและปฏิบัติกันของในทุกๆศาสนา So people sometimes argue, you know, this is India God, this is Hindu God, but actually God is not Hindu or Indian. God, there's only one supreme Lord over everyone, and he doesn't belong to one particular race or class of people. It's for everyone.เพราะฉะนั้นบางคนจึงไม่มีสิทธิ์ที่จะบอกว่าอ๋อที่เธอสวดกันอยู่เนี่ยเป็นพระของอินเดียเป็นพระของชาวฮินดูไม่ใช่แบบนั้นนะคะพระผู้เป็นเจ้าเนี่ยทรงมีเพียงหนึ่งเดียวแล้วก็ทรงเป็นของทุกคนทรงไม่ได้ขึ้นอยู่กับประเทศใดหรือไม่ได้ขึ้นอยู่กับศาสนาใดศาสนาหนึ่ง And some people just like in Buddhism they don't understandthat there's actually a controller, there's actually a supreme being in the universe. They think
They think the world is just here by chance. ดังนั้นบางศาสนาจะไม่ยอมรับถึงการปรากฏของจักรวาลหรือการที่มีผู้สร้างเบื้องหลังความเป็นไปของจักรวาลนี้โดยคิดว่าปรากฏการณ์นี้มันเกิดขึ้นมา But when you look at the world, you will see so many features. There's so many that everywhere you can see there's control, there's arrangement, there's a design. And where there's a design, there must be a design maker. แต่ว่าถ้าเกิดว่าเราเนี่ยลองมองดูโลกหรือจักรวาลจริงๆเนี่ยมันเป็นไปอย่างมีการจัดการมากนะมันเป็นไปอย่างรูปแบบที่สวยงามซึ่งการที่มีอะไรที่มันเป็นไปอย่างที่ต้องมีผู้จัดการเนี่ยคือมันจะมีผู้จัดการอยู่เบื้องหลังในความเป็นไป Just like when we see the computer we ask oh this is very nice who made it if we say nobody made it then that would be great that would be foolish that would be ignorance to say like that ตัวอย่างเช่นเวลาเราเห็นคอมพิวเตอร์เครื่องนึงเนี่ยแล้วเวลาเวลามีคนบอกว่าอ๋อคอมพิวเตอร์นี้ดีมากเลยใช้งานได้ดีมากเลยใครทำหรอแล้วก็คนตอบว่าอ๋อไม่มีใครทำอยู่ดีๆมันก็มีขึ้นมามันจะเป็นคำตอบที่โง่มากๆ Somebody must have made it มันต้องมีคนน่าจะทำน่าจะสร้างมันขึ้นมา And similarly when we look at the universe and we see all the planets how they are so arrangedAnd they're rotating so carefully in orbit. If we say there's no intelligence behind it, that's very foolish. เหมือนกันนะเวลาเรามองไปที่โลกมองไปที่จักรวาลดาวเคราะห์ต่างๆเนี่ยซึ่งมันมีการดำเนินไปอย่างดีมากแล้วก็ถ้าเราบอกว่าอ๋อมันไม่มีใครจัดการเลยอยู่ดีๆมันสร้างเกิดขึ้นมาเองมันก็เป็นคำพูดของเหมือนกับเป็นคำพูดของคนงงถ้าเราเชื่อแบบ So everywhere we see signs of intelligence just like you see a building it didn't come from nowhere there were some people intelligent people they designed it and they arranged the materials and they constructed it so in the same way with the universe เหมือนกันกับตึกนะเวลามีตึกที่สร้างขึ้นมาที่เรารู้สึกว่าโอ้ตึกนี้สวยหรือตึกนี้แข็งแรงคือกว่าจะตึกหนึ่งสร้างขึ้นมาเนี่ยมันก็ต้องมีคนสร้างมันขึ้นมาเหมือนกันกับจักรวาลนี้หรือโลกนี้ซึ่งมันจะไม่เกิดขึ้นมาเองมันจะต้องมีคนสร้าง And sometimes when we tell people you know you have to chant Hare Krishna and if you chant Hare Krishna then it will become easier for you to understand they say oh is there any other way I don't like to chant is there any other way I can do itนะคะเราก็จะบอกว่าในการเข้าใจศาสตร์ตรงนี้เนี่ยเราก็ต้องได้รับความช่วยเหลือจากการสวดภาวนาพระนามมันศักดิ์สิทธิ์เนี่ยตรงนี้เนี่ยมันจะช่วยเราได้เพื่อให้เราสามารถเข้าใจในความรู้ที่เป็นทริปนี้แต่บางคนบอกว่าโอ้ฉันเนี่ยไม่อยากจะสวดมนต์เลยมีวิธีอื่นไหมไม่อยากสวดมนต์ Well there are other ways to do it you can read the Bhagavad Gita and if you read the Bhagavad Gita that will help to purify youAnd when you read the Bhagavad Gita, it will tell you you should chant Hare Krishna. มีวิธีอื่นนะคะก็คือวิธีที่เราเนี่ยสามารถอ่านหนังสือได้อย่างเช่นหนังสือพระกัฏฐกีตาถ้าเกิดเราอ่านพระกัฏฐกีตาแล้วเนี่ยมันก็จะทำให้เราเนี่ยบริสุทธิ์ขึ้นแล้วก็ทำให้ปัญญาของเราดีขึ้นหลังจากนั้นเราจะรู้ถึงความสำคัญของการสวดภาวนา Hare Krishna แล้วจะทำให้เราเนี่ยอยากที่จะสวดภาวนา Hare Krishna. But people are very stubborn, very lazy.They don't want to chant. They don't want to do what they're supposed to do, but they want all the results. They say, I want peace of mind. I want self-realization. Yeah, you want these things. You have to follow the process. บางคนผู้คนเนี่ยก็จะเป็นแบบว่าเออไม่อยากจะปฏิบัติเลยรู้สึกเออเหนื่อยรู้สึกขี้เกียจอะไรแต่ว่าอยากจะทำว่าอยากได้ไหมอยากได้การรู้แจ้งแห่งตนอยากได้ความรู้แต่จะได้ไงถ้าเกิดว่าเธอไม่คิดจะปฏิบัติ It's just like the person gets ill and the doctor says you take the medicine you'll get better
The person said, oh, is there any other way it can get better? I don't want to take medicine. Just let me get better. เหมือนกับเวลาคนป่วยใช่ไหมคะบอกคุณหมอบอกว่าเออเนี่ยต้องทานยาน่าจะหายได้แล้วก็ผู้ป่วยจะโอ้ไม่อยากกินยาเลยค่ะคุณหมอคะมีวิธีอื่นไหมคะคุณหมอคะ Okay, so Chaya is here and she has a question. Yes, good. เชิญเลยค่ะHare Krishna, Guru Maharaj, Dada Vapanam. Please accept my humble obeisances. Okori to Sira Prabhupada. พี่มีความสงสัยซึ่งมีคำถามย่อยๆอยู่ในนี้ประมาณ3คำถามนะคะเดี๋ยวพี่จะทำให้อาจารย์สรุปให้ถามกุรุมหาราชทันทีคำถามของพี่ก็คือเหมือนพี่คุยกับคนไทยนะคะแล้วก็ดิสคัสกันว่าทำไมถ้าเกิดว่าทุกๆจีวาสนะคะตะมันเนี่ยที่มาจากกริชนาเนี่ยลงมาเกิดในโลกวัตถุนี้เนี่ยทำไมเราไม่เกิดเป็นมนุษย์อย่างเดียวแต่ทำไมเรามีถึง8ล้าน4แสนเผ่าพันธุ์ที่แตกต่างกันทั้งๆที่ตอนแรกเนี่ยเหมือนกับพอสร้างโลกมนุษย์ขึ้นมาเนี่ยมันก็มีทั้งสัตว์แล้วก็มีทั้งคนถูกไหมคะอะไรเงี้ยทำไมถึงแตกต่างกันตั้งแต่ครั้งแรกอันนี้คือคำถามที่1คำถามที่2ก็คือเพื่อนพี่มีความสงสัยว่าถ้าเกิดว่าเราไม่กินเนื้อสัตว์เนี่ยแต่เราไปกินผักผลไม้อะแล้วระหว่างสัตว์สิ่งมีชีวิตกับผักผลไม้หรือต้นไม้เนี่ยสิ่งมีชีวิตเนี่ยอันนี้คือแตกต่างกันทางจิตวิญญาณยังไงบ้างเหมือนถ้าเรากินผักเราจะฆ่าเขาไหมเพราะผักก็เติบโตเหมือนกันอะไรอย่างเงี้ยค่ะแล้วก็อย่างที่สามอย่างเช่นอย่างไวรัสหรือสัตว์บางชนิดที่เราไม่สามารถมองเห็นได้ด้วยตาเปล่าอะสิ่งเหล่านี้เรียกว่าเป็นสิ่งมีชีวิตแล้วเขามีอาตมาหรือเปล่าอะไรอย่างเงี้ยค่ะซึ่งมันเกี่ยวข้องกันขอบคุณมากนะคะอาจารย์นะอาดิกิชาไอ้คำถามสุดท้ายคือถามเป็นในเชื้อในส่วนของไวรัสเหรอคะพี่ไวรัสใช่ไวรัสหรือไม่ก็ใช่ใช่หรือว่าอะไรที่เรามองไม่เห็นนะเป็นสัตว์หรืออะไรที่เรามองไม่เห็นได้ด้วยตาเปล่านึกออกไหมคืออย่างมดเราก็ยังเห็นใช่ไหมแต่บางอย่างเนี่ยเป็นสิ่งมีชีวิตที่เรามองไม่เห็นอะไรอย่างเงี้ยถือว่าเป็นสิ่งมีชีวิตไหมถือว่าเป็นมีอาตมาหรือเปล่าอะไรอย่างเงี้ยค่ะโอเคขอบคุณมากค่ะอาริกิชาso Guru Maharaj she have a discussion with few Thai people and then she got like 3 question so we go one by one first question is if we all come from Krishna Loka to this material worldWhy we need to have like 8,400,000 species of life? Why not human life only? Why? Yeah, that's the first question. Well, there are 8,400,000 species of life because that's how many different desires people have. There are many different desires, you see. People, not everybody wants the same thing.People have desires, and some people, they get different forms of life. They get the material body, get the human body, and from the human body, they get the karma. So some people have good karma, they will get a higher form of life, and some people have sinful, they do a lot of sins, they get bad karma, so they will take birth in the lower forms of life, like animals and plants,And trees. So this is their karma. This is their reaction. So that's why there's so many different species of life. According to their karma, they get a body. ทำไมถึงมีสิ่งมีชีวิตมากมายอย่างนั้นนะคะก็เป็นเพราะว่าความต้องการที่หลากหลายของมนุษย์นั่นเองนะความต้องการที่จะอยากสนองความสุขที่แตกต่างกันออกไปของมนุษย์นะทำให้มีหลายสิ่งมีชีวิตมากมายนะแล้วก็สิ่งที่เขาจะร่างที่เขาจะได้เนี่ยอันนั้นเนี่ยก็ขึ้นอยู่กับกรรมที่เขาจะปฏิบัตินะว่าเขาเนี่ยจะปฏิบัติกรรมแบบไหนมันก็จะส่งผลให้เขาเนี่ยได้รับร่างตามนั้น In order to support life there has to be these different elements earth water fire air etherAnd then they have the subtle body, the mind, the intelligence, and ego. แล้วก็เพื่อที่จะให้มีร่างนะคะก็ต้องมีห้าธาตุทั้งห้านะคะก็คือดินน้ำลมไฟอากาศแล้วก็ละเอียดเนี่ยอันนั้นก็จะกลายเป็นธาตุหยาบนะธาตุละเอียดก็คื
จิตใจปัญญาค่ะ So some bodies live in the water, just like you know, in the sea. There's so many different living entities, and there's so many different living entities flying, different birds flying in the air, and there's also different insects and so on. They like to fly in the air. And there's some living entities live in fire. แล้วก็จะสร้างเป็นร่างขึ้นมาใช่ไหมคะแล้วเราก็ดูได้ว่าสัตว์บางชนิดเนี่ยอย่างเช่นปลาเนี่ยเขาจะเป็นเขาร่างเขาก็สร้างด้วยสิ่งเหล่านี้เหมือนกันนะแต่เขาเนี่ยจะอยู่ในน้ำแล้วก็จะมีสัตว์บางชนิดที่เขาเนี่ยอยู่ในดินสัตว์บางชนิดจะอยู่ในไฟอะไรเงี้ยมันก็มีนกที่อยู่ในอากาศเงี้ยก็จะมีหลายประเภท so it's arrangedThe different forms of life are there, their reactions for this sinful activities of people. Just like people are very envious, they will get the body like a snake. ก็มีหลายเผ่าพันธุ์นะคะตามความต้องการของคนนะอย่างเช่นตามธรรมชาติของเขาเลยสมมุติว่ามีคนที่เป็นนิสัยชอบอิจฉาริษยามากเนี่ยเขาก็จะได้เกิดเขาจะได้ร่างงูAnd some people, they're very dirty and very lazy, but they're very fond of sex. They'll have sex with anybody, so they get the body like a pig. แล้วก็บางคนเนี่ยสกปรกมากไม่มีความสะอาดแล้วก็ขี้เกียจแล้วก็ชอบมีเพศสัมพันธ์มากเขาก็จะได้รับร่างหมู Yeah, it's a pig. They can eat everything and anything.So they think this is a good life. So some people, they live like a pig in the human life. Next life, they become a pig. บางคนเนี่ยก็ใช้ชีวิตเหมือนกับสุกรในร่างมนุษย์ชาติหน้าเขาก็ได้รับร่างสุกร Some people like to sleep. They sleep a long time, all the time. They get the body of a bear. บางคนเนี่ยก็ชอบการนอนมากซึ่งวันๆใช้แต่เวลาไปกับการนอนเยอะมากเนี่ยชาติหน้าเนี่ยเขาก็จะได้รับร่างหมี Bears they can go and they find a place in the tree and they'll sleep in the tree they'll sleep there for months หมีเนี่ยก็จะไปหาต้นไม้พอเขาเจอต้นไม้ที่ใช่แล้วนะเขาก็จะนอนที่นั่นเป็นเดือน So some people they want that they think oh very nice and some people they like the dog lifeThey like to be like the dog, to run around and play. แล้วก็บางคนเนี่ยชอบการนอนพอเกิดเป็นหมีแล้วนอนเป็นเดือนเขาก็จะโอ้ดีมากเลยชีวิตได้นอนแล้วบางคนเนี่ยก็ใช้ชีวิตเหมือนสุนัขก็คือวิ่งไปนู่นทีวิ่งมานี่ที So these different forms of life are there just to satisfy the desires of all the living entities.อันนี้เนี่ยก็คือสิ่งที่มีสิ่งมีชีวิตหลายประเภทเนี่ยก็เพื่อที่จะตอบสนองความต้องการของมนุษย์นั่นเองของสิ่งมีชีวิตที่เขาแบบต้องการที่จะได้รับร่าง The human body is given it's a responsibility with the human form of life we have the great responsibility and if we don't behave properly then we go down into the lower forms of lifeร่างมนุษย์ที่ได้มาเนี่ยถือว่าเป็นความรับผิดชอบมีหน้าที่ความรับผิดชอบนั่นเองที่จะทำให้เราเนี่ยพัฒนาหรือว่าเราจะทำตัวให้เราเนี่ยได้รับร่างที่ต่ำในชาติหน้า Yeah, human beings we have more facilities. We get nice shops and we have clothes and we have hospitals, we have schools, we get a lot of facility. But we have also responsibility. And if we don't fulfill the responsibility, then we lose the human form of life. We go down into the lower form of life. เพราะฉะนั้นร่างมนุษย์เนี่ยก็เป็นร่างที่มีสวัสดิการที่ดีกว่าร่างสัตว์เช่นมีการศึกษามีบ้านมีที่อยู่มีทุกอย่างที่แบบว่าดีกว่าร่างสัตว์เพราะฉะนั้นแล้วก็จะมีหน้าที่ความรับผิดชอบด้วยที่เหนือกว่าสัตว์
Just like the government worker, he will get nice facility. He will may get nice house. He may get a lot of money, salary, but he has responsibility. He has to make sure that the office is efficient and no corruption. เหมือนกันกับข้าราชการใช่ไหมครับเพราะฉะนั้นข้าราชการเนี่ยเขาเนี่ยจะได้สวัสดิการพิเศษก็คือบางทีเนี่ยจะมีบ้านให้อยู่มีรถประจำตำแหน่งให้ขับอันนี้เป็นสวัสดิการพิเศษที่เขาจะได้ So similarly in human life we have to take responsibility we have to inquire who am I why am I hereWe have to control the mind and senses. We cannot live like animals. เพราะฉะนั้นแล้วเวลาเราได้รับร่างมนุษย์มาเนี่ยก็จะเป็นหน้าที่ในการที่เราเนี่ยจะสามารถค้นหาสัจธรรมได้หรือว่าค้นหาว่าความจริงแล้วเนี่ยเราเป็นใครเรามาที่นี่ได้อย่างไรแล้วก็วิธีแห่งความหลุดพ้นไปจากความทุกข์นี้เนี่ยคืออะไรแล้วเราต้องสามารถควบคุมจิตใจของเราได้ควบคุมประสาทสัมผัสของเราได้แล้วก็พัฒนาตัวเองWe have to understand the nature of creation, that it's a perfect creation. There's all different variety there. If we have only human beings, then something will be lacking. It's not proper. If you have only humans, you have to have also different species of life, all different species of life, to show the perfect nature of the world.และเพื่อให้เพื่อให้ความสมดุลในโลกนะคะก็ต้องไม่ใช่แค่มีแค่มนุษย์อย่างเดียวก็ต้องมีเป็นสัตว์แต่ละชนิดด้วยเพื่อสร้างความสมดุลในโลก There's an there's opportunity for everyone according to their desire according to their qualification and if they don't take the qualification if they don't follow thesystem then they go down they take the lower form of life they live like an animal they become an animal อันนี้เนี่ยถือว่าเป็นโอกาสแต่ถ้าเกิดเขาไม่ฉวยโอกาสจากร่างมนุษย์เนี่ยแล้วก็ทําตัวเหมือนสัตว์สิ่งที่เขาจะได้รับในชาติต่อไปเขาก็จะได้เกิดเป็นสัตว์ Some women like to go naked they show their bodies they don't cover their body so they become treesIn the next life, บางคนเนี่ยผู้หญิงบางคนเนี่ยก็ชอบไปแบบแต่งตัวโป๊แต่งตัวแบบไม่สุภาพชาติหน้าเขาก็จะได้เกิดเป็นต้นไม้ So everything depends on the desires of the living entities. นั่นทุกอย่างมันขึ้นอยู่กับความต้องการของสิ่งมีชีวิตSome people like to be a tree. They like to stand big, very tall, very big. I'm very big. I'm very great. บางคนเนี่ยชอบยืนเป็นต้นไม้บอกโอ้นี่ตัวสูงกว่าใครเลยฉันเนี่ยตัวใหญ่สุดแล้วที่นี่ You understand, Shaya? เข้าใจไหมคะพี่ชายา Yes, ครูมหาราชคำถามตอบไปเลยค่ะอาจารย์ขอบคุณค่ะOkay, Guruma, her second question. Her second question is, we are not eating meat, but we eat vegetable. So vegetable also got life. Is that we are killing the vegetable? Are we getting any reaction out of that? Yes, if we don't offer the vegetable to Krishna, we get reaction. Oh, ใช่ค่ะในการกินผักเนี่ยเราก็จะมีผลกรรมด้วยถ้าเกิดว่าเราเนี่ยไม่ถวายผักนั้นให้กับกฤษณะก่อน But vegetables don't have the same consciousness as animals. Animals have a higher consciousness. So if you eat the animals, you get more bad karma than if you eat vegetables. แต่ว่าผักเนี่ยไม่มีจิตสำนึกมากเท่ากับสัตว์นะคะสัตว์เนี่ยจะมีระดับจิตสำนึกที่สูงกว่าพวกผักเพราะฉะนั้นในเวลาเขาถูกฆ่าหรือถูกอะไรเนี่ยกรรมตรงนั้นเนี่ยมันจะมากกว่าการกินเนื้อสัตว์เนี่ยจะมีผลกรรมมากกว่าการกินผัก Just like we don't eat people why don't we eat people why don't people eat people because people are different from animals they will eat animals but they won't eat people because they say people are different from animals
So we say in the same way, animals are different from vegetables. เขาถึงไม่กินคนใช่ไหมเขาเลือกที่จะกินสัตว์เพราะเขาเนี่ยถือว่าคนเนี่ยประเสริฐกว่าสัตว์เขาก็แบบไม่กินคนเพราะว่าคนกับสัตว์เนี่ยแตกต่างกันเหมือนกันนะคะสัตว์กับผักเนี่ยก็แตกต่างกัน Animals have feelings. They have consciousness.And when you kill them, then there's so much blood. It's so horrible. แล้วก็สัตว์เนี่ยเขามีระดับจิตสำนึกแล้วระดับความรู้สึกแล้วเวลาฆ่าเขาเนี่ยมันก็จะมีเลือดซึ่งในการฆ่าเนี่ยเขาก็จะถูกโดนทุกข์ทรมานมา Then when you kill the animals, then it will create bad karma and it will create a lot of suffering in the world. แล้วถ้าเกิดว่าเราเนี่ยฆ่าสัตว์เนี่ยมันก็จะเป็นกรรมเป็นกรรมที่ไม่ดีมากแล้วก็จะสร้างปัญหาให้กับลูก A lot of all the disease comes from the killing of animals โรคร้ายหลายโรคเนี่ยก็เกิดมาจากการฆ่าสัตว์ Yes Okay, Guru Maharaj, her last question is she want to know about theSoul and the Paramatma is living in the virus or the atom or like some living entity that we can't see? Yeah, the soul and the Paramatma are subtle. They're spiritual. They're not material. So you can't see them. Of course, they're spiritual because you don't have spiritual vision.You need to have spiritual vision to see them. เพราะฉะนั้นในส่วนของดวงวิญญาณและองค์อภิวิญญาณเนี่ยอยู่ที่ไหนเนี่ยเราก็ไม่สามารถแบบว่ามองเห็นท่านได้ด้วยตาที่เป็นวัตถุของเราเพราะว่าสิ่งเหล่านี้เนี่ยเป็นทิพย์เพราะฉะนั้นจะต้องใช้ตาทิพย์ในการที่จะมองเห็น So how do we know there's a soul and a super soul? How do we know? Well,Just like we have to understand where does consciousness come from? Consciousness is the symptom of the soul. You cannot create consciousness by chemicals. แล้วเราจะรู้ได้ไงว่ามีอภิวิญญาณหรือดวงวิญญาณก็ดูเราสังเกตได้จากจิตสำนึกเพราะว่าจิตสำนึกเนี่ยเป็นสิ่งที่เคมีเนี่ยไม่สามารถสร้างขึ้นมาได้And when somebody dies, we will say, oh, they have gone. What is gone? The body is still there. But we say they've gone because the soul has gone. The life has gone. The symptom of life is the soul. And when the soul leaves the body, there's no life anymore in the body.แล้วเวลาที่เราบอกว่าโอ้เขาไปแล้วคุณปู่ไปแล้วคุณตาไปแล้วนั่นมันหมายความว่าอะไรสิ่งที่ไปนั้นก็คือดวงวิญญาณนั่นเองทางที่ล่างเนี่ยยังอยู่ต่อหน้าเรายังไม่ได้ไปไหนแต่สิ่งที่ไปคือดวงวิญญาณ But we didn't see anything happen. We didn't see the soul go. Nobody saw the soul go. But the consciousness left. They could see the change in the body. The change in the body. There's no life anymore. Why? Because the soul has left the body.From the soul, the life comes. เราก็เห็นว่าดวงวิญญาณออกจากร่างแล้วแต่ก็ไม่มีใครเห็นในขณะที่ดวงวิญญาณเนี่ยออกจากร่างไปนะครับคนก็มองไม่เห็นสิ่งนั้นแต่คนสามารถรับรู้ได้ว่าร่างกายนี้เนี่ยตายแล้วเนื่องจากไม่มีดวงวิญญาณอาศัยอยู่ And there are two souls. It's just like two birds in the tree. One is the individual soul, and the other the super soul.So we are eating the fruit, and the super soul is watching. So sometimes the super soul says, "Oh no, don't eat any more. You've already eaten enough." Sometimes the super soul will say, "Oh, don't sleep. You already slept so much today. Don't sleep any more." The super soul is in our heart, and is trying. To, it tells us. It gives us instruction. No.ก็มีดวงวิญญาณแล้วก็จะมีองค์อภิวิญญาณอยู่ในรางเดียวกันด้วยนี้นะคะเหมือนกับต้นไม้เหมือนกันในต้นไม้ที่มีนก2ตัวนะคะนกตัวนึงเนี่ยจะพยายามกิน
ผลของต้นไม้นั่นแหละกินเยอะมากแล้วจนนกอีกตัวหนึ่งเนี่ยหรือนกที่เป็นปรมัตถ์มาจะบอกว่าหยุดกินได้แล้วเธอกินมาเยอะมากแล้วนะคะหรือว่าบางครั้งเนี่ยเรานอนมากเกินไปจนปรมัตถ์มาบอกว่าพอแล้วเธอนอนเยอะเกินไปแล้วเธอไม่ต้องนอนแล้ว Sometimes the super soul in the heart will tell us do this you know maybe we have a problem we don't know how to solve the problem and then suddenly the super soul will just tell us that from the heart will tell us what we need to do to solve our problem เพราะฉะนั้นนะคะบางครั้งเนี่ยองค์อภิวิญญาเนี่ยจะส่งให้คําตอบเราบางทีเราอาจจะคิดในการแก้ไขปัญหาอะไรไม่ออกหรือว่าคิดไม่ออกว่าควรทํายังไงดีแต่พระองค์อภิวิญญาเนี่ยจะส่งให้คําตอบเราว่าเราควรที่จะทํายังไง So where does life come from you if there's no soul can you create life nobody can create life not without the soul อาจารย์ไม่มีใครสามารถสร้างชีวิตขึ้นมาได้ไม่มีใครสามารถสร้างชีวิตขึ้นมาได้โดยไม่มีดวงวิญญาณ Is that all right, Shaya? Now, have you got the answers? You can understand? Okay, ค่ะค่ะเข้าใจค่ะแต่ว่าและอย่างเชื้อโรคหรือสัตว์ที่เรามองไม่เห็นอะไรอย่างเงี้ยค่ะที่ไม่ที่คือเหมือนมีร่างแต่เรามองไม่เห็นด้วยตาอย่างเงี้ยเขาสรุปว่ายังไงSo the let's say like a atom or some like you know virus kind of thing it in that also is a soul situated in there that we cannot see yes the form also yes. soul is there ก็คือมีอยู่นะคะแต่ว่าเราเนี่ยมองไม่เห็น not in the atom but within the atom we have the Paramatma is there, but not the individual living entity in the atom. Only where there's life is there the soul along with the Paramatma. ก็คือถ้าเกิดว่าเป็นแบบอะตอมอะไรอย่างเงี้ยค่ะในสิ่งเหล่านั้นเนี่ยก็จะมีปรมัตมาอยู่นะคะแต่ว่าจะไม่ได้มีเป็นดวงวิญญาณที่เป็นเพราะส่วนใหญ่ดวงวิญญาณจะอยู่ในเป็นร่างเป็นจิตสัมผัสSo virus, germs, bacteria, these things, they have some life. So there's a living entity there. What's that? พวก virus, germ, อะไร เป็น สิ่งมีชีวิตอยู่ And because living entity is there, super soul is there with it also. But พอมีดวงวิญญาณอยู่เนี่ยองค์อภิวิญญาณก็อยู่ด้วยเวลามีดวงวิญญาณอยู่องค์อภิวิญญาณก็จะอยู่ Yes ก็คือมีโอเคโอเคคุณมา One more question Yes good คงสวัสดีโปรดิวเซอร์เลยค่ะฮาริกิสุกุรุมหาราชครับผมมีคำถามครับพี่อาร์ตครับก็คืออยากจะถามว่าร่างอัลติเมทขององค์คริชนาเนี่ยที่แสดงแก่อารัสุนะเนี่ยที่ทุ่งกุรุเกษตรเนี่ยครับมีอวตารอะไรบ้างครับแล้วก็รวมจนถึงหมายถึงว่ารวมถึงอวตารองค์สุดท้ายด้วยหรือเปล่าที่แสดงให้องค์อรจุนะเห็นล่ะคะใช่ครับที่สนามบบอะครับคริชนาทรงแสดงอวตารอะไรให้อรจุนะเห็นบ้างใช่ไหมคะครับผมโอเค So Guru Maharaj, his question is, what form of Krishna or what incarnation of Krishna that he have shown to Arjuna? What incarnation of what universal form did Krishna show to Arjuna? Yes. Well, we just told what about the universal described there in the 11th chapter.เพราะฉะนั้นก็ได้บรรยายไว้ในบทที่11นะคะที่เราฟังไปเมื่อกี้นี้ He showed particularly the Kala Roop, the form of time, how all the people were going to die in the battle of Kurukshetra.
ท่านเนี่ยทรงแสดงรูปลักษณ์ที่เป็นกาลรูปนะคะเหลือรูปลักษณ์แห่งการเวลานั่นเองนะคะว่าผู้คนเนี่ยจะตายยังไงในอนาคตอะไร So the universal form shows everything which is within the universe moving and non-movingเพราะฉะนั้นทุกสิ่งทุกอย่างเนี่ยได้ให้ทรงแสดงให้เห็นในรูปลักษณ์จักรวาลแล้วทั้งสิ่งที่เคลื่อนที่ได้แล้วก็เคลื่อนที่ไม่ได้ The different planets and all the different demigods they're all there within the universal form แล้วก็เห็นถึงดาวเคราะห์จักรวาลต่างๆแล้วก็เห็นถึงเหล่าเทวดาต่างๆทั้งหมดในรูปลักษณ์จักรวาล On the higher planets they represent the topthe head of the universal form and the lower planets they represent the feet of the universal form and โลกที่สูงนะคะคือจะแสดงให้เห็นอยู่บนตรงหัวของรูปลักษณ์จักรวาลนะคะแล้วก็โลกที่ต่ําอย่างเช่นโลกข้างล่างโลกนรกอะไรเงี้ยก็จะแสดงให้เห็นอยู่ที่พระบาทรูปดอกหัวของพระบาทของรูปลักษณ์จักรวาลAnd the sun is like the eye of the universal form. แล้วก็ตรงกลางเนี่ยก็เหมือนเป็นตาของรูปลักษณ์จักรวาล And the trees on the planet are like hairs on the body of the Lord. เอาแสงเมื่อกี้ในสายนะคะที่เหมือนกับตาของเราแล้วก็ตาของพระองค์And the rivers are like veins in the body of the universal form. แล้วก็แม่น้ำนะคะแม่น้ำเนี่ยก็เป็นเหมือนกับเส้นเลือดของรูปลักษณ์จักรวาล So if you analyze each and everything there within the universe, you'll see it's all there in the universal form, and it's all described in the scriptures. เพราะฉะนั้นถ้าเราศึกษาไปเนี่ยในรูปลักษณ์จักรวาลเนี่ยจะมีทุกอย่างแสดงให้เห็นอยู่ที่นั่น All the different demigods are there. The brahmanas are like the head of the universal form, and the kshatriyas are the arms, the vaishya the belly, the sudras are the legs. แล้วก็เหมือนกับแล้วก็จะมีบราหมณาที่เปรียบเสมือนกับศีรษะของพระองค์นะคะว่าก็เชตริยาเนี่ยเหมือนกับแคนไวชาเหมือนกับทองแล้วก็สูตรเหมือนกันค่ะ so it's the universal form is for materialistic people who are not very spiritual to help them to understand the presence of a supreme being เพราะฉะนั้นแล้วเนี่ยรูปลักษณ์จักรวาลเนี่ยคือเหมือนกับแสดงให้กับผู้คนที่ไม่เชื่อในองค์พระวานหรือไม่มีความเชื่อว่าคริสต์เนี่ยเป็นพระผู้เป็นเจ้าสูงสุดเนี่ยแสดงให้กับพวกเขาเห็นถึงความยิ่งใหญ่ของพระองค์ But for devotees universal form is not very important we just worship Krishna แต่สำหรับสาวกแล้วเนี่ยรูปลักษณ์จักรวาลไม่มีความสำคัญมากขนาดนั้นเราแค่จะบูชาคริสต์But for materialistic people, they cannot understand the transcendental nature of Krishna's form. So they're given a material form, the universe, in the form of a person, and they worship that. สำหรับผู้คนที่ไม่สามารถเข้าใจรูปลักษณ์นั้นได้ก็จะให้เป็นรูปลักษณ์ที่เหมือนมนุษย์สำหรับผู้คนที่ไม่ยอมรับตรงนั้นเนี่ยก็จะแสดงรูปลักษณ์จักรวาลให้พวกเขาดู But when they get purified then they understand the transcendental nature of the Lord and they will worship Krishna แต่เมื่อเขาบริสุทธิ์ขึ้นเนี่ยเขาก็จะเข้าใจถึงธรรมชาติทิพย์ของพระองค์แล้วก็จะเริ่มบูชาคริสต์นะ Mm-hmm. Is that okay?พอเข้าใจนะคะครับผมเข้าใจครับผมได้ชื่อครูมหาราชโอเค thank you Prabhu so is that it have we finished I can see Shyamgiri Prabhuji maybe he have a question already okay
Hare Krishna Maharaj, please accept my humble obeisances. All glories to Srila Prabhupada. Thank you, Maharaji. Maharaji, I have a little question. The Lord said, Lord Krishna said, I give you the divine eyes to see only for universal form or even for original form, for two-hand form also to see, we need the divine eyes, Maharaji. อาจารย์คำถามของโปรยีนะคะคือถ้ารายการที่เห็นต้องเห็นกฤษณาเนี่ยคือเราต้องบอกว่ากฤษณาบอกว่าจะให้จัดสุทิพย์ใช่ไหมคะจัดสุทิพย์นี้เนี่ยสำหรับเห็นรูปลักษณ์จักรวาลเท่านั้นหรือว่าในการเห็นรูปลักษณ์สองกรของกฤษณาด้วย Yes that's what Krishna says you have to have divine eyes you want to see something divine you have to have divine eyesYou want to see something spiritual, you have to have spiritual vision. You see, if you use your material eyes, you'll see material things. But you want to see something spiritual, you have to have spiritual vision. ถ้าเราเนี่ยอย่าอันนี้เป็นสิ่งที่กฤษณาบอกนะถ้าเราจะเห็นอะไรที่เป็นทิพย์เนี่ยเราจะต้องเราต้องการดวงตาที่เป็นทิพย์เช่นกัน So Lord Krishna can give us spiritual vision.กฤษณะเนี่ยสามารถให้ดวงตาทิพย์กับเราได้ We encourage try to see through the eye of scriptures through the eye with the eye of knowledge the eye of knowledge means to see through the eyes of scriptures เพราะฉะนั้นเวลาเราดูอะไรก็แล้วแต่เราจะพยายามพัฒนานะคะตาของเราคือเป็นดวงตาพระเวทนะคะเวลาเราดูสิ่งต่างๆเนี่ยก็คือจากการศึกษาพระเวทเนี่ยเราก็จะมีดวงตาที่เป็นพระเวทในการมองโลก There Ramash เน็ตไปแล้วแน่เงียบนานเข้าไปเน็ตไปแล้วเป็น45แล้วนะเกินไปแต่ยังไม่ได้จบดีๆเลยยาน่ะบอยนี่ชื่ออะไรOkay, devotees. So I think we'll end it here. Yeah, thank you very much. His internet is gone. So, okay. So we'll continue this maybe next class. Okay, nah, thank you. Nah. Hare Krishna. Hare Krishna. Thank you. Okay. Hare Krishna.
ชาวไทยนะคะขอจบไว้เพียงแค่นี้ก่อนเพราะเน็ตมารัดไปแล้วนะคะแล้วเจอกันใหม่วันอังคารฮาริโก Thank you Hare Krishna